బీట్రూట్ కూర ఎలా చేయాలో చూద్దాం. తాలింపు వేసి ఉల్లిపాయలు అవి వేసి ఆపాలి. కొంచెం ఉప్పు వేయాలి. తర్వాత వెల్లుల్లిపాయ పేస్ట్ వేయాలి. కచ్చాపచ్చాగా దంచి దీనిలో బీట్రూట్ ఫ్రైని వేయాలి. వేసి ఇలా బాగా కలుపుకోవాలి. బాగా ఉడకనియాలి. మూత పెట్టుకోవాలి. ఒక 10 నిమిషాలు ఉడికిన తర్వాత మళ్ళీ కలుపుకోవాలి. మళ్ళీ ఒకసారి మూత తీసి బాగా కలుపుకోవాలి. మళ్ళీ ఒకసారి బాగా కలుపుకోవాలి. ఈ వీడియోని చూసేవాళ్ళు షేర్, లైక్ అండ్ సబ్స్క్రైబ్ చేయండి ప్లీజ్. నా ఛానల్లో ఎప్పుడు అడగలేదు నేను. చూసేవాళ్ళందరికీ ధన్యవాదాలు. బాగా వేగింది. అప్పుడు కొంచెం కారం చల్లాలి. స్పైసీగా కావాలంటే 2.5 వేసుకోవాలి. లేకపోతే 1.5, 2 వేసుకోవచ్చు, మీ ఇష్టం. బాగా కిందకి మీదకి బాగా కలుపుకోవాలి కూరని. కమ్మని వాసన వస్తుంది. దీని కాంబినేషన్ రొట్టె, పుల్కా, ఏదే మీ ఇష్టం. అన్నంలో అయినా తినొచ్చు. కమ్మగా ఉంటుంది. ఇలా చేసుకోండి, చాలా చాలా బాగుంటుంది.